మరి షార్ట్ భాగవతం క్లాస్లో ఉన్నాము. 1వ స్కంధం 6వ అధ్యాయం 6వ శ్లోకం చూద్దాం ఈరోజు. ఓం నమో భగవతే వాసుదేవాయ. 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 సో 6వ అధ్యాయంలో నిన్న మనం నారదుల వారు ఈ వ్యాస మహర్షి అడగడం, మీరు ఏ విధంగా ఈ శరీరాన్ని పొందారు, మరి పూర్వ శరీరం తరువాత అని అడిగినప్పుడు, నేను ఈ భగవద్ విజ్ఞానాన్ని ఉపదేశించిన ఈ మహానుభావులందరూ వెళ్ళిపోయిన తరువాత నేను ఇప్పుడు నీకు చెప్పబోయే విధంగా జీవితాన్ని గడిపాను అని చెప్పి ఆయన నిన్నటి శ్లోకంలో చెప్పడం మనం చూసాము. సో ఏ విధంగా ఈ భక్తుల సాంగత్యం ఈ నారద ముని యొక్క గత జన్మను ప్రభావితం చేసిందో ఈ అధ్యాయంలో మనకు క్రమంగా వర్ణించబడగలదు అని భాష్యంలో కూడా నిన్న చూసాం. సో ఇప్పుడు ఈరోజు నెక్స్ట్ శ్లోకాలో ఆయన చెప్పడం ప్రారంభిస్తారు. ఏకాత్మజా మే జననీ యోషిన్మూఢా చ కింకరీ మయ్యాత్మజే అనన్యగతౌ చక్రే స్నేహానుబంధనం. సో మామూలు పాపం సామాన్యమైన స్త్రీ తర్వాత ఒక దాసిగా ఉన్నటువంటి ఆయన తల్లికి, మరి అటువంటి నా తల్లికి నేను ఒక్కడినే కుమారుడును, నేను మరి ఏకైక సంతానం కాబట్టి ఇక తనకు వేరే రక్షణ నేను తప్ప ఇంకెవరూ లేరు అనే ఉద్దేశంతో ఆవిడ నన్ను ఎంతో ప్రేమతో పెంచడం, పెంచి నన్ను ఆ రకంగా ప్రేమ పాశంలో బంధించి వేసింది అని చెప్పి ఫస్ట్ తన తల్లి గురించి పుట్టుకని గురించి చెప్తున్నారన్నమాట. సో ఏకాత్మజ అంటే ఏక సంతానం ఉన్న ఆవిడ, మే జనని నా యొక్క తల్లి, యోషిత్ అంటే ఆవిడ పాపం అబల, ఏం ఒక సామాన్య స్త్రీ, మూఢ మరి పెద్దగా చదువుకున్న ఆవిడ ఏమి దాన్ని ఏది తెలిసిన ఆవిడేమి కాదు, మరియు మరియు కింకరి అంటే ఆవిడ ఒక సేవకురాలు, మై ఆత్మజే అంటే నా పట్ల ఆత్మజే నేను మరి తన సంతానాన్ని కాబట్టి అనన్యగతో ఇక వేరే గతి లేనట్లు మరి చక్ర చేసింది ఆవిడ. ఏమిటి? స్నేహానుబంధనం, ప్రేమ పాశంతో ఇంకా ఆవిడ నన్ను ఆ రకంగా బంధించింది అని చెప్పి చెప్తున్నారు. సో మరి నేను ఒక సామాన్య స్త్రీ సేవిక అయిన తల్లికి ఒక్కడనే కాబట్టి మరి ఆవిడ నన్ను ఇక నేను తప్ప ఇంకా వేరే ఎవరూ లేరు కాబట్టి ఆవిడికి నన్ను ఈ రకంగా స్నేహానుబంధంతో బంధించి వేసింది అని చెప్పి నారద ముని తన తల్లి గురించి మొట్టమొదట చెప్పడం జరిగింది. తరువాత ఇంకా శాశ్వతంత్రాన కల్పాసీద్యోగక్షేమం మమేచ్చతి ఈశస్య ఇవశే లోకో యోషాదారుమయీ యథా. సో ఇలా నా పోషణ భారాన్ని ఆవిడ చక్కగా తీసుకోవాలనుకున్నా కూడా మరి పాపం పరాధీన ఆవిడ, మరి పరిచారిక వేరే వాళ్ళ అధీనంలో ఉన్నది ఆవిడ టైము ఇదంతా కూడా. కాబట్టి ఆవిడ నాకేమి చేయడానికి పాపం వీలు లేకపోయింది. ఎందుకంటే ఆవిడ పాపం తన సమయం అంతా కూడా తను ఎవరికైతే సేవిస్తోందో వాళ్ళ సేవలు చేయడంతోనే ఆవిడకి సరిపోయింది. కాబట్టి నా పోషణ భారాన్ని ఆవిడ చక్కగా చెయ్యాలని అనుకున్నా కూడా ఆవిడ చేయలేకపోయింది. ఈ ప్రపంచం అంతా కూడా భగవంతుడి కరుణ సంపూర్ణమైన భగవద్ అధీనంలోనే ఉన్నది. కాబట్టి ప్రతి ఒక్కరూ కూడా మనం బొమ్మలు, ఏది మన తోలు బొమ్మలు ఆటించేవాడి చేతుల్లో ఈ తోలు బొమ్మలు ఎలా అయితే ఆటలాడతాయో అలా బొమ్మలను ఆడించే వాళ్ళ హస్తంలో కర్ర బొమ్మలు వంటి వారై ఉన్నారు. అంటే అందరికీ మరి భగవంతుడు ఈ ప్రపంచం అంతా కూడా ఆయన అధీనంలో ఉన్నది. కాబట్టి మనందరం
ఒక రకంగా బొమ్మల లాంటి వాళ్ళం. మరి భగవంతుడి యొక్క ప్లాన్లో మనందరం కూడా ఒక ఆయన నటన సూత్రధారి అయితే మనమంతా ఆయన ఆడించే నాటకంలో నటులం అన్నట్లుగా అర్థము. సో ఇలా బొమ్మల్లాగా మరి మనందరం కర్ర బొమ్మలు లాంటి వాళ్ళము అని చెప్పి నారద మహర్షి చెప్పడం జరిగిందనమాట. సో ఆవిడ పాపం ఉమ్, నన్ను ఎంతగానో నన్ను పోషించి ఈ నా భారాన్ని వహించాలని చూసింది, కానీ తనే మరి ఎవరికో పరిచారిక కాబట్టి ఆవిడ స్వయంగా నాకేమి చేయలేకపోయింది. మరి ఎన్నో అనుకుంటాము, అన్నీ కూడా భగవంతుడు మరి ప్లాన్ ప్రకారం జరుగుతూ ఉంటాయి, మనందరం ఇలా బొమ్మలు లాంటి వాళ్ళం అని చెప్పి ఆయన చెప్పడం జరిగింది. ఆమె అశ్వతనంత్ర అంటే తన అధీనంలో లేదు, ఆవిడ పరాధీన అంటే వేరే వాళ్ళు అధీనంలో ఉన్నది. నకల్ప అందుకని చేయలేకపోయింది. అసీత కారణంగా యోగక్షేమం మమ నా యొక్క యోగక్షేమాన్ని ఆవిడ తీసుకోలేకపోయింది. ఎందుకంటే ఆవిడ పరాధీన కాబట్టి, అస్వతంత్ర. సో ఆవిడకి స్వతంత్రం లేదు పాపం, ఎందుకంటే ఆవిడ ఇంకొకరి దగ్గర సేవికగా ఉన్నది కాబట్టి. ఇచ్చతి ఎంతో చెయ్యాలని ఉంది, కానీ పాపం ఈ కుమారుడి పోషణను చేయలేకపోయింది ఈ కారణం చేత. ఈశస్య అంటే భగవంతుడి యొక్క హివశే ఆధీనంలో లోక ప్రతి ఒక్కరూ కూడా ఈ లోకంలో ఉన్న వాళ్ళు యోష అంటే బొమ్మ, దారుమయి యథ ఏది కర్రతో చేయబడిన కర్రబొమ్మలు లాంటి వాళ్ళము. ఈ భగవద్ అధీనంలో మనందరం కూడా ఒక కర్ర బొమ్మలు లాంటి వాళ్ళము. మా అమ్మగారు మరి నాకెంతో చేయాలని అనుకుంది, కానీ ఆవిడే సేవిక కాబట్టి ఆవిడ ఏది కూడా చేయలేకపోయింది పాపం, చేయాలని ఎంత కోరిక ఉన్నా కూడా అని నారద మహర్షి ఇంకా తన తల్లిని గురించి చెప్తూ ఇంకొక శ్లోకం కూడా చూద్దాము. అహం చ తద్బ్రహ్మకులే ఊషివాంస్తదుపేక్షయా దిగ్దేశ కాల వ్యుత్పన్నో బాలక పంచహాయనః. సో 5 ఏళ్ల వయసు అప్పుడే నేను ఇక ఈ బ్రాహ్మణుల ఆశ్రయంలో ఉన్నాను. మరి తల్లి ప్రేమ పైనే నేను కంప్లీట్గా సంపూర్ణంగా ఆధారపడి ఉన్న నాకు ఇక ఏ విషయాల్లోనూ అనుభవం ఏమాత్రం లేదు. నాకు తెలిసింది ఏమిటంటే నా యొక్క తల్లి ప్రేమ మాత్రమే నాకు తెలుసు. నాకు ఇక ఏ విషయాల్లో కూడా ఏమాత్రం అనుభవం లేదు. 5 సంవత్సరాల వయసులో నేను అలా ఒక 5 సంవత్సరాల బాలుడిగా ఉన్నప్పుడే ఈ బ్రాహ్మణుల ఆశ్రయంలో నేను ఉన్నాను. నాకు అప్పటికి మా అమ్మ ప్రేమ తప్ప నాకు ఇంకా వేరే ఏది కూడా తెలియదు అని చెప్పి ఆయన ఈ శ్లోకంలో చెప్పారు. సో టైం ఉంది కాబట్టి నెక్స్ట్ శ్లోక కూడా చూద్దాము. ఇవన్నీ మరి పెద్ద స్ట్రైట్ ఫార్వర్డ్ శ్లోకాసే. అహంచ సరే ఈ శ్లోకం మీనింగ్ కూడా చూద్దాం. అహంచ నేను కూడా తద్ బ్రాహ్మకులే ఆ బ్రాహ్మణుల ఇంట్లో ఊషివాం అంటే జీవించాను, తత్ ఉపేక్షయ ఆవిడ అధీనయ్య ఉన్నందున అంటే పాప ఆవిడ అక్కడ పనిచేస్తోంది కాబట్టి ఈ పిల్లవాడు కూడా తన తల్లి ఎక్కడ చేస్తోందో అక్కడే ఆ బ్రాహ్మణుల ఇంట్లోనే ఉన్నారు. దిగ్దేశ అంటే దిక్కులను, దేశాలను, కాలాన్ని అవ్యుత్పన్న ఇవేవి దిక్కు తెలియదు, దేశాలు తెలియదు, అవ్యుత్పన్న అనుభవం లేని బాలక చిన్న బాలుడను పంచహాయన అంటే 5 సంవత్సరాల వయసు ఉన్న చిన్న బాలుని దిక్కులు కాలాలు ఇవేమీ తెలియదు, ఇంకా అప్పటికి దేశాలు ఏది తెలియదు. 5 సంవత్సరాల బాలుడును మా తల్లి అక్కడ సేవికగా ఉన్నందువల్ల నేను కూడా ఆ బ్రాహ్మణుల ఇంట్లోనే ఉన్నాను, ఇంకంతకంటే నాకేమీ తెలియదు. ఏకదా నిర్గతాం గే హాద్దుహంతీం నిషిగాం పథి సర్పో అదశత్పదా స్పృష్టః కృపణాం కాలచోదితః. సో ఒకసారి మరి దీనురాలైనటువంటి నా తల్లి రాత్రి సమయంలో ఆవు పాలు తీయడానికి ఆవిడ వెళ్ళింది. దివ్యకాల ప్రభావంతో పాపం సర్పం ఒకటి ఆమె పాదాలపై కాటు వేయడం జరిగిందనమాట. ఆవిడ రాత్రి సమయంలో ఈ పాలు తీయడానికి వెళ్ళేసరికి మరి దివ్యకాల ప్రభావం అంటే మరి ఇక అలా జరగాలని ఉన్నది,
కాబట్టి ఒక సర్పం వచ్చి ఆవిడ పాదంపై కాటు వేయడం జరిగింది. సో మరి శ్రద్ధావంతుడైన వాళ్ళని భగవంతుడి వైపు లాగడానికి అదే ఉత్తమ విధానం అంటున్నారనమాట. మరి దీనుడు, ఈ బాలుడు 5 సంవత్సరాల బాలుడు మరి పాపం ఎంతో ప్రేమతో ఆ తల్లి పోషించుకుంటూ వస్తోంది, ఆవిడ పాపం పరిచారికగా ఉంటూ. అయినప్పటికీ మరి అతన్ని సంపూర్ణంగా భగవత్ కరుణ మీదే ఆధారపడేటట్లు చేయడానికి అదొక దివ్య సంకల్పంగా ఆమె కూడా ఈ ప్రపంచం నుండి నిష్క్రమించింది. ఉన్నదే ఒక తల్లి, ఆ తల్లి కూడా లేకపోతే ఇంక బాలుడికి ఎవరుంటారు? ఆ భగవంతుడే మరి బాలుడికి దిక్కు. కాబట్టి అది ఆ భగవంతుడి మీదే కంప్లీట్ గా ఈయన ఆధారపడేటట్లుగా చేయడానికే ఇలా ఆవిడ తప్పుకోవడం జరిగింది అని చెప్పి భాష్యంలో చెప్తున్నారు. అంటే మరి దివ్యకాల ప్రభావంతో అన్నారు కదా, సో అందుకని ఆవిడ పాపం ఆ రకంగా తప్పుకోవడం జరిగింది. సో ఆవిడ ఇలా రాత్రిపూట పాలు తీయడానికని వెళ్ళి ఆవిడ పాము కాటుతో మరి కాలం చేయడం జరిగింది. ఏకదా నిర్గత అంటే ఒకసారి వెళ్ళింది గే గృహం నుంచి దుహంతి పాలు తీయడం కోసం నిషి రాత్రిపూట గోవు దగ్గరకు ఆవిడ వెళ్ళింది ఒక రాత్రి పాలు తీయడానికి. సర్ప అంటే ఒక సర్పము అదశత్ అంటే కాటు వేసిందట. ఎక్కడ ఆవిడ పాదాల మీద స్పృష్ట ఆ విధంగా కాటు వేయబడి కృపణాం కాలచోదిత, ఈ దీనురాలు కృపణాం పాపం కాలచోదిత కాల ప్రభావంతో ఈ రకంగా ఆ సర్పం ఈ దీనురాల్ని కాటు వేయడం జరిగింది అని చెప్పి చెప్తున్నారు. సో అలా తల్లి పాపం కాలం చేస్తే తదాతహమీశస్య భక్తానాం శమభీప్సతః అనుగ్రహం మన్యమానః ప్రాతిష్టం దిశముత్తరాం. సో భక్తులకు వరాలిచ్చి సదా వాంఛించు, వరాలు వసగడానికి సదా వాంఛించే భగవంతుణ్ణి ఆయన ప్రత్యేక కరుణగా దీనిని ఆయన యొక్క కరుణగా నేను స్వీకరించాను. తల్లి పోయింది, ఇదేమిటి భగవంతుడు నాకు ఇలా అన్యాయం చేశాడు అని అనుకోవడానికి బదులుగా ఆయన ఏమనుకున్నారు అంటే మరి ఈ భగవంతుడి యొక్క ప్రత్యేక కరుణ వల్లే ఇది జరిగింది అని అనుకున్నాడు. ఎందుకంటే ఈ విధంగా ఇక నాకు భగవంతుడే సమస్తం అవుతారు కాబట్టి ఆ విధంగా భావిస్తూ నేను ఉత్తర దిక్కుగా ప్రయాణమై వెళ్ళాను అని చెప్పి ఆయన చెప్పడం జరిగింది. తదా ఆ సమయంలో తత్ అది అహం ఈశస్య నేను భగవంతుణ్ణి భక్తానాం శమభీప్సతః అంటే భగవంతుడి యొక్క కరుణ కోరుతూ అనుగ్రహం, మరి ఆయన అనుగ్రహం మన్యమాన ఆ విధంగా ఆయన నన్ను అనుగ్రహించాడని అనుకుంటూ ప్రాతిష్టం ప్రయాణం అయ్యాను. దిశం ఉత్తర దిక్కుగా ప్రయాణం అయ్యాను. సో నేను మరి భగవంతుడు నన్ను ఈ రకంగా ఆయన అనుగ్రహించారు అని నేను అనుకుంటూ ఆ రకంగా భావిస్తూ నేను ఉత్తర దిక్కుగా ప్రయాణం అయ్యాను. సో తల్లి పోయిన తర్వాత ఆయన ఈ రకంగా ఇది కూడా భగవంతుడు నా మీద కరుణతోనే చేసిన పని కాబట్టి అని నిర్ణయించుకుని ఆ తరువాత ఆయన ఉత్తర దిశగా పాప ఊరు వదిలి ఇంకా మరి తల్లి కూడా లేదు, ఉత్తర దిశగా ఇక ప్రయాణమై మెల్లగా బయలుదేరి వెళ్ళడం ప్రారంభించారు. సో అది ఈ 10th శ్లోక వరకు చూసాం. రేపు ఇవన్నీ కొంచెం చిన్నవి కాబట్టి చూసాం. సో భగవద్భక్తులు అడుగడుగున భగవత్ నిర్దేశాన్నే చూస్తూ ఉంటారు. ఏది జరిగినా కూడా లౌకిక భావంలో విషమంగా లేదా కష్టంగా భావించబడే పరిస్థితిని కూడా వాళ్ళు భగవంతుడి కరుణని అనుకుంటారు. మామూలుగా మరి మనం ఆయన పరిస్థితిలో ఉంటే తల్లి అలా పోయినప్పుడు మనం ఇదేమిటి భగవంతుడు ఇలా చేశాడు నాకు అనుకుంటాం కదా, అంత చిన్న వయసులో. మరి అయినా కూడా ఆయన ఆ వయసుకే ఇది కూడా భగవంతుడు నా మీద అనుగ్రహంతోనే చేశారు అని అనుకోవడం మరి ఎంతటి ఆధ్యాత్మికత భక్తిభావం ఉన్నదని మనం అర్థం చేసుకోవాలన్నమాట. సో భక్తులు ఎప్పుడు ఏది జరిగినా కూడా భగవత్ ప్రసాదం అనే అనుకుంటారు అని చెప్పి ప్రత్యేకంగా భగవంతుడు కరుణతోనే చేశారని
అనుకుంటారు. ఇలాగే లౌకికాభివృద్ధి ఎలాంటిది అంటే ఒక రకమైన జ్వరం లాంటిది. ఈ భవరోగపు జ్వరం, ఆ ఉష్ణోగ్రత భగవంతుడి కరుణతో క్రమంగా తగ్గి మనకి ఆధ్యాత్మిక ఆరోగ్యం చేకూరుతుంది అని చెప్తున్నారు. సో మన భౌతిక కోరికలన్నీ కూడా ఒక జ్వరం లాంటివి. ఈ జ్వరం అనే భౌతిక కోరికలు తగ్గాలి అంటే మరి భగవంతుడి కరుణతోనే మనకి తగ్గి ఈ ఆధ్యాత్మిక ఆరోగ్యం మనకి చేకూరుతుంది అంటున్నారన్నమాట. కానీ మామూలు భౌతికత్వంలో ఉన్న వాళ్ళు దీనిని అర్థం చేసుకోక అపార్థం చేసుకుంటారు. ఇదేమిటి, భగవంతుడు మనకి కష్టాలు ఇచ్చారేమిటి, ఇంత మనం అన్ని కరెక్ట్ గానే చేస్తున్నాం కదా, ఇంత కష్టం వచ్చింది ఏమిటి అనుకుంటాం. అంతా మన మంచిగాని మన పెద్దవాళ్ళు అన్నట్టు భగవంతుడు ఏదైనా మనకి ఎప్పుడు ఏది జరగాలో ఆయన కరెక్ట్ గానే ప్రసాదిస్తారని భక్తులు అనుకుంటారు. కానీ లౌకికులు ఈ విషయాన్ని సరిగ్గా అర్థం చేసుకోలేరు అని చెప్తారు. అది వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు.